옥수수가 같이 심었는데 가뭄에 애들은 말라 죽고 가길래 물 2번 줬는데도 키가 아주 작은 아이가 되고 애들은 비 맞고 엄청 커버리고 풀은 심지도 않았는데 어마어마하게 나고 콩 심어놨는데 콩은 머리를 누가 다 따불고 끊어불고 여기만 딱 이빨 빠진 개구리 돼버려서 얼른 또 갖다 심어야 되나? 이렇게 여기는 잘났는데 거기는 이상하니 머리만 툭툭 따먹어 버렸네. 약을 안 하면은 이렇게 병이 오나 봐. 수박도 하나 둘셋 넷 다섯 여섯 일곱 아홉 열 열하나 열둘 보이는 것만 지금 열 몇 개인데 잎사귀가 노란이 죽어가고 대파는 비 맞고 좀 깨나는 것 같은데 세상에 장마 전에 매주 웃는데 풀 좀 봐. 사랑은 장난이 아니야. 풀은 장난이 아니야. 세상에 새파리가 뽕 찐을 빨아먹고 있어요. 어디를. 저도 살겠다고요. 징한 것들. 어디도 먹고 살구나. 징한 것들. 이거는 애플수박 3개, 4개, 5개. 이거 엄청 크구만. 응. 근데 이건 같은 애플수박인데 길쭉길쭉해. 옆에 지는 동그란데. 뭐가 툭툭 끊어지는 소리가 나지 왜 자꾸. 엄마 가지도 겁나 크게 열렸네. 청양고추 2개도 바람에 흔들리고 애쓴다. 여기가 바람통이라. 내 앞에 회사 분들 따다 주고도 겁나 열렸네. 또 엄청 주렁주렁 열렸네. 밑에 싹 3번을 땄구나. 회사 2번, 강주 서방님 1번. 진짜 어떻게 풀은 심지도 않았는데. 와, 풀 처음부터 다시 시작해야 되겠네. 나 이제 집에 갈란다. 가지꽃도 이쁘고 오늘은 호랑이콩 심었으니까 나 할 일은 다 했고 어찌됐든 저 목 끊어진 콩 빈자리 메꿔야 될 텐데 비 오기 전에